ইখান এন্ডি করি আইজকু ফুল ফরমান। তাই খুদ নিজে ফরমান, প্রুফ আর কেউরে দেওয়া লাগতো না, নিজে তাই দের। আইজ 100% রেন্ডি করি তাই আইজকু গ্যারান্টি দিয়া মোটামুটি আমি নিজে কইয়ার। আর সবে স্ক্রিনর কোনাত দেখিলাও ভিডিও ক্লিপ লাগে, এর বাদে মাতিয়ার। আইজকুর খেলা খুব গরম। সুলতানা রেন্ডির ফরমান বার করি লাইছি। সবে ভিডিও ফার্স্ট থাকি লাস্ট পর্যন্ত দেখবা, কেউ হরিয়া যাইবা না, গেলে কিন্তু গাইজ পস্তাইবা। ভিডিও ক্লিপ দেখিলাও, স্ক্রিনর কোনাত ভিডিও ক্লিপ দেখো আগে। তো হ্যালো গাইস, মাত অইলো, দেখতে পাররা তোমরা তাইন যাত্রী গাই রুস্তানা। অতদিন তো খালি খালি মানে কাপড়র তলে দেখছো বান্ডা বান্ডা, এখন রিয়েল দেখো বান্ডা বান্ডা। মানে ইগুন দেখিয়া মানে আমার কিতা আর কি, মানে আমার বিয়ান তনে খালি কিতা করে, এর লাগি তোমার লগে সারার লগে শেয়ার করলাম। দেখছো নি ফরমান? এই ধরনর গেটআপ আর এই ধরনর কাপড় পিন্দার বাদে বেটিন্তরে কিতা কইন? বারো বাজারি। সুলতানা বেঙ্গালুরু তুমি থাকিও না, তুমার লাগিন 16 নম্বর খাসা শিলচর খুলা আছে। ইনো আইয়া তুমি অ্যাডমিট অই যাও, কুনু জাতর অসুবিধা নাই। বেঙ্গালুরু থাকিয়া তুমার আর রেন্ডিগিরির কাম নাই। দেখছো নি? আমি আগে কইছি না, শুয়ার পাখনা দানো পড়বো আটকাইলাও। কেউ বুঝছো না, মানছো না। এখন দেখছো নি? গেছে গি ফাতারা লাইনো। আমি জানি, এই ইতা বারো বাজারি বেটিন ইগুন তুরা মোটামুটি ও সোশ্যাল মিডিয়াতে বেলকা বেলকি করিয়াও উদাম অই যান, কাপড় খুলি দেন। ও দেখছো নি, তুরা ঘুরাঘুরি করিয়াও কাপড় খুলি দিছে। ভিডিও বানানির লগেও মাইনষে খারাপ কমেন্ট আমারে করা শুরু করি দেন, তুমার কিতা অইছে, অতা অইছে, অতা অইছে। এখন দেখছো নি, দেশর এগু এখন বিখ্যাতিক রেন্ডি বনি গেছে, এখন সারার খুব তারিফ আর খুব প্রশংসা করিও। আমরার গাঁওর মাঝে এগু রেন্ডি বনছে, ওলা খুব বালা কাম না নি। শুয়র আবো আটকাও, শুয়ররে টানিয়া আনো, কেরেং দিয়া, জিসিবি দি টানাও, টানাইয়া দেশো আনো, আনিয়া খালি কাঁচা সিংলা দি বাড়াই দিও। কাপড় খুলার টাইস মারি দেও, দেখছো নি কতখান খুলছে, আর তুরা রইছে বাকি। অকসাইন খুলি লইবো সুযোগ পাইয়া হারলে, অকসাইন খুলবার আগে আটকাও, না অইলে শেষ। খালি খারাপ ফিল্ম যেন খালি ফরেন কান্ট্রিত বানায়, ইলা না, নিজর দেশো খারাপ বনা শুরু অইছে। আস্তে আস্তে ইতা এগু এগু করি হিরোইন বনি যাইতরা, লেংটা ফিল্মর হিরোইন। আল্লার ফেরত অকল, দেশর বদনাম বিদেশ গিয়া লেংটা মাই, কি জাত গরম শরীলো বডির বুধবাইতরা ইনি হিটার মেশিন তাইন তাইন। কাপড় খুলিলাইন টানোর টান। সোশ্যাল মিডিয়াত ভাইরাল অইতা করিয়া কাপড় খুলা। ইতারে খালি কাঁচা সিংলা দি বাড়ি দিতো আল্লার ফেরতনি অকল। আবো সবাই ভাবো, ভাবি আবো, আমার কথা বিশ্বাস করো, আমার কথা মানো, মানিয়া অতার লাগিন কুনু ট্রিটমেন্ট স্টার্ট করো, অতা বালা অইযিবা, না অইলে সমাজ বরবাদ, ধ্বংস করি ফালাই দিছো। এগুর বাদে এগু ট্যালেন্টেড, ট্যালেন্টেড রেন্ডি বার অইতরা, ইয়া, ইতা কি জাতর ট্যালেন্টেড এগু মানুষ রে বা। তাই এগু নষ্ট অইযার, এর লাগিন কুনু দুখ নাই, কিন্তু সারা সমাজ নষ্ট করিলার। এগু বার অইয়া সারা সমাজ নষ্ট, সারারে বদনামি, বিপদি সব। দেশর মাইনষে মুখ দেখাইতে পারতায় না। যে কুনু জাগার মাইনষে উঠি কইবো কিতা আখের গুড়ি আসামর। এই ফেরত অকলরে খালি কাঁচা সিংলা দি বাড়াও। ট্রিটমেন্ট শুরু করো, বালা অইযিবা। এগুর বাড়াই দেখলে 10গু সিধা। ডাকাইয়া আনাও, ডাকাইয়া আনাও। কাপড় খুলা তাই, কাপড় আবার ফিন্দি তো বেউচিত। আর ওলা ফিন্দা ফিন্দি তো বুরগা লাগে ঘুরি তো ওলা ট্রিটমেন্ট করবায়। সুলতানা ডাকাও। মাই, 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 কি জাত ফিগার টিগার আর বডি সডি টানোর টান খুলিয়া দেখাইতরা মাইনষে দেখরায়নি। ভিডিও শেয়ার করো, শেয়ার করি, ই দেশর কুনু মানুষ বাকি রইতো না। ঘরে বারে একবারে মোটামুটি ঘুমো যেগু থাকতো হগুর গেছে গিয়া পৌঁছিতো। ও আন্দাজে শেয়ার করবায়। ইতার ট্রিটমেন্টর লাগিন আর আমি ইতার কিতা স্টেপ লইতাম নেক্সট, আমারে খালি কমেন্টর মাঝে জানাও। যে যতখান টুকরা ছাড়িবায়, আমি ও ভিডিওর মাঝে মোটামুটি তারার লাগিন ওগুন ইউজ করমু। আমারে খালি টুকরা খালি হিকাই হিকাই দেও, যেন আমি কিতা কিতা টুকরা ছাড়তাম ইতার লাগিন। ফটাফট আমারে থুড়া হেল্প করো। টুকরা কয় এখান আমার লাগিন খালি কমেন্টর মাঝে হিকাই হিকাই দেও, ইতার কিতা টুকরা ছাড়তাম। দেখো আমি তো টুকরা ছাড়মু তান তানোর লাগিন।